అనంత కరుణామయుడు అపార కృపాశీలుడు అయిన అల్లాహ్ పేరుతో ప్రారంభిస్తున్నాను. దివ్య ఖురాన్లోని 42వ సూరే అష్-షూరా నుండి ఈ పఠనాన్ని గమనించగలరు. దైవదూతలు తమ ప్రభువును స్తుతిస్తూ ఆయన పవిత్రతను స్తోత్రం చేస్తూ ఉన్నారు. భూలోక వాసులను మన్నించమని విన్నపాలు చేస్తున్నారు. ప్రవక్త సల్లల్లాహు అలైహి వసల్లం, ఈ అరబీ ఖురాన్ను మేము వహీ ద్వారా నీ వైపునకు పంపాము. నీవు పట్టణాల కేంద్రం మక్కా నగరంలోని పరిసరాల్లో ఉండే ప్రజలను హెచ్చరించాలని, సమావేశ దినం గురించి వారిని భయపెట్టాలని దీన్ని నీ వైపునకు పంపాము. ఒక వర్గం వారు స్వర్గానికి పోతారు, మరో వర్గం వారు నరకానికి పోతారు. వారు అల్లాహ్ను కాదని ఇతరులను సంరక్షకులుగా చేసుకున్నారు. సంరక్షకుడు అల్లాహ్ ఒక్కడే, అల్లాహ్ మాత్రమే. ఆయన మృతులను బ్రతికిస్తాడు. ఆయన ప్రతిదానిపై అధికారం కలవాడు. ఆయనను పోలినది సృష్టిలో ఏదీ లేదు. ఆయన అన్నీ వినేవాడు, అన్నీ చూసేవాడు. భూమి ఆకాశాలలోని నిక్షేపాల తాళం చెవులు ఆయన వద్దనే ఉన్నాయి. తాను కోరిన వారికి ఆయన పుష్కలంగా ఉపాధిని ప్రసాదిస్తాడు. తాను కోరిన వారికి ఆయన ఆచితూచి ఉపాదిస్తాడు. ప్రజల వద్దకు జ్ఞానం వచ్చిన తర్వాతనే వారిలో విభేదాలు తలెత్తాయి. వారు వండొకరులకు అన్యాయం చేయదలుచుకున్న కారణంగానే తలెత్తింది. యథార్థం ఏమిటంటే, వారి తరువాత గ్రంథానికి వారసులుగా చేయబడిన వారు దీనిని గురించి ఆందోళనకరమైన సంశయానికి గురయ్యారు. సత్యం గల గ్రంథాన్ని, త్రాసును అల్లా అవతరింపజేశాడు. బహుశా తీర్పు గడియ దగ్గరలోనే ఉందేమో, మీకేం తెలుసు? దీన్ని విశ్వసించేవారు మాత్రం దీనికి భయపడతారు. ఆ ఘడియ తప్పకుండా వస్తుంది అని వారికి తెలుసు. అల్లా మనందరికీ ఈ విషయాల పట్ల అవగాహన చేసుకునే మహాభాగ్యం ప్రసాదించుగాక. ఆమీన్ యా రబ్బుల్ ఆలమీన్.